Χριστός ο Κύριος. Χριστός Ανέστη. Δόξα τη Αγία Αυτού τριημέρο εγέρση. Χριστός Ανέστη. Θάνατο, θάνατο, Okay. At least. Აში ζωή. በጣም ደስ ይላል። ይኸውላችሁ እዚህ ጋር Τώρα οι σύζυγοι να አሁን φυγούν ፋሲካ ይኸው ሌሊት ነው መጥተናል። Ορίστε. እዚህ ግሪክ ቸርች Μπρος. ኬርኪራ να βλέπω φιλιά. እና አሁን ይኸው ሰው ተሰብስቦ ኤላ፣ ሻማችንን አብርተን όλοι μαζί። መልካም ፋሲካ Αύριο እየተባባልን πρώτα ነው። ο አሁን Θεός, ሚድናይት ነው እዚህ 8 η ώρα, θα ሚድናይት ανοίξουμε ነው τη Θεία ጾም Λειτουργία የምንፈታው። για να κοινωνήσουμε τον ከአቴንስ αγράμμα ከከተማው των ወጣ Θείων ብለን ሌላ και ቦታ መጥተን ነው με μεγάλη እና χαρά που ለሁሉም πήραμε ለኢትዮጵያም απόψε να ለውጭ την ላላችሁ κοινωνήσουμε በሙሉ μαζί με τον Χριστό. ለኦርቶዶክስ Χριστός በሙሉ Ανέστη. መልካም ፋሲካ ይሆንላችሁ። ጥሩ ጊዜ ያሳልፉ። አሜን። ሰላም ሁኑ። መልካም ፋሲካ